มื้อนี้เชฟแซมสิพาย้ายครัวจักหน่อยพี่น้อง หลังจากที่เฮ็ดอยู่บ้านเจ้าของหลายมื้อ แล้วก็หลังบ้านยายรัฐยายนงหลายมื้อ มื้อนี้สิบุกไปบ้านเจ๊พรจ้า เจ๊พรนี่ลาวย้ายบ้านมาใหม่เด้ เบิ่งแหน่ล่ะ ได้เมนูใด ต้มปลาค่อใหญ่ โตบักใหญ่พี่น้อง โตละ 2 โลกว่า อ้าว ซิมเบิ่งดูแม่นาง เป็นจั่งใด แซ่บบ่ อุ้ย จางว่าซั่น เพิ่นว่าลิ้นเพิ่นเป็นอิหยังบุ แม่นแล้ว จวดจาดฟาดบึ้มหลาย หลังจากซิมแล้วแล้ว เชฟแซมก็มารีวิว ต้มปลาค่อใหญ่ว่าซั่น บอกเลยว่าลืมซ้อนมาให้ลาวซดพี่น้อง บ่เป็นหยัง ลาวว่าแซ่บคือเก่า พุ้นน่ะ ผู้รีวิว ผู้อาวุโสเด้นี่ ต้มปลาพี่น้อง เอ้ย ยายรัฐลาวว่า มีใส่ปลาค่อบ่ ว่าซั่น มียาย มี เอาลองซิมเบิ่งดู กูก ระหว่างพากย์อยู่นี่ก็น้ำลายไหลพี่น้อง ปลาค่อนี่ก็ได้มาแต่ตลาดวังตะพินพุ้นละ ไปตลาดวังตะพินก็ได้ปลาไข่มาสองโต เอามาปิ้ง ปิ้งจนว่าไหม้พุ้นละพี่น้อง แต่ว่าทางในมันบ่ไหม้ดอกจ้ะ หอมหอม ผู้ใดมักกินปิ้งปลานำกันยกมือมาแหน่ นั่งไปนั่งมา นกแสนรู้บินมาบาดนี้พี่น้อง เบิ่งแหน่ล่ะ อุ้ย ลึงคนคักฮ้าย นกแก้วมีฮอด GPS จับอยู่ขาพุ้นเด้ เพิ่นกินเม็ดแตงทานตะวัน เอ้า บาดนี้ยายนงดีใจหลาย อุ๋งอิ๋งไปตลาด ได้แค่ของมักมา เอ้ย อิหยังวะติ สะตอพี่น้อง ยายนงล่าวใส่บักสะตอเลยจ้ะ เอาแบ่งกันเด้อ ผู้ละสองอัน เพิ่นดีใจหลาย ได้บักสะตอ แบ่งกันกับหลานผู้ละสองวัก เอาไปกินกับหยัง เอาไปกินกับป่นว่าซั่น ลาวมักกินข้าวกับป่นพี่น้อง ป้อน ป้อน ฮึบ ฮึบ อีป๋าป้อน ฮึบ ฮึบ อีหยังเนาะบาดเนี่ย โอ้ ลูกไส้คือม่วนแท้วะ ฮึบ ฮึบ เอ้า ฮึบ ฮึบ อาด ลูกไส้คือม่วนแท้วะ ฮึบ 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 ข้อหักพอดี เป็นจั่งใด ความม่วนความบันเทิง แล้วบ่แล้วเด้บัดนี้ เอามาดูว่าซั่นว่า สิสับลองเบิ่ง อันนี้ลองสับเบิ่งพี่น้อง เทิงหัดเทิงเฮียนนำกัน โอ้ย ม่วนคักขนาด นี่คือหน้าบ้านเจ๊พรเด้อจ้า ที่ย้ายมาใหม่ อยู่ติดกันกับบ้านยายจง แล้วก็อยู่นำกันกับบ้านยายนงค่ะ ว่างๆ ก็แวะมาล้างตู้เย็นให้ลาวแหน่เด้อ วีคหน้ารอบหน้า เฮาสิไปตะลอนทัวร์ไส ไปกินไส ไปเลาะเที่ยวไส ฝากกดติดตาม กดไลค์ กดแชร์ คอมเมนต์เป็นกำลังใจให้แหน่เด้อพี่น้อง ผู้ใดอยากให้ไปเยี่ยมไปยาม คอมเมนต์มาได้เลย สินำไปฮอดจอดฮอดหน้าบ้านเลยค่ะ